안녕하세요. 코슬립 수면의원 신홍범 원장입니다. 이 코골이와 뇌졸중 간의 관계 어떻게 될까요? 우선 이 코골이와 수면무호흡증의 차이를 조금 말씀을 드리려고 하는데요. 그래서 코를 고르면서 소리를 내고 그래서 이제 다른 사람한테 불편을 주고 이러는 게 있고요. 근데 사실 이제 코를 고시는 분들은 코 골다가 이렇게 숨을 안 쉬는 수면무호흡증 상태가 되기가 쉽습니다. 그러니까 수면무호흡증과 뇌졸중 간의 관계가 더 높겠죠. 그래서 이제 우리가 수면무호흡을 일상생활에서 그냥 알기는 어렵기 때문에 코골이가 있다 없다가 수면무호흡증이 있다 없다와 이렇게 거의 같은 말로 쓰입니다. 그러니까 코골이가 있는 분들이 이제 수면무호흡이 정말 있는지는 이제 수면 나온 검사를 통해서 확인을 해야 되겠죠. 그런데 코골이가 심한 분들은 수면무호흡증이 상당히 많이 있고요. 그 수면무호흡증이 자는 중에 우리 혈압을 올린다든지 또 심장에 무리가 가겠죠. 또 뇌혈관의 압력을 높인다든지 뇌혈압이 올라가는 거죠. 그래서 여러 가지 건강상의 문제를 일으킵니다. 심장마비 같은 것도 올 수 있고요. 특히 주무시다가 이제 뇌졸중이 온다든지 하는 경우도 코골이 수면무호흡증에서 이어질 수 있는 합병증입니다. 특히 이제 가을 겨울철에 우리 심장마비 뇌졸중이 많다고 하잖아요. 그 이유가 이제 겨울철이 되면 추워지니까 우리 몸에 이제 혈관이 수축하게 되고 그 결과 이제 혈압이 올라가게 되는 일들이 생기는데요. 사실 수면무호흡증이 있는 분들은 자는 동안에도 혈압이 200 이상 올라가는 경우도 많습니다. 그리고 고혈압이 또 유발되기도 하고요. 바로 이런 이유 때문에 가을, 겨울이 되면 코골이 수면무호흡증 환자에서 뇌졸중 위험도 높아지게 되는 것이죠. 그래서 이제 혈압이 높고 또 코골이 수면무호흡증이 의심이 되는 분들은 수면 나온 검사를 통해서 실제 그런 부분이 있는지 확인하고 우리가 양압기 치료 등을 통해서 수술적이지 않은 방법으로도 코골이 수면무호흡증을 효과적으로 조절할 수 있고요. 그래서 뇌졸중 등을 예방할 수 있습니다. 이상입니다. 경청해 주셔서 감사합니다. 구독, 좋아요, 알림 설정 부탁드립니다.